హలో ఎవ్రీవన్, వెల్కమ్ టు SANSRI Homemade Recipes. ఈరోజు మనం మనందరికీ ఎంతగానో ఇష్టమయ్యే అలాగే ఈవినింగ్ ఏదైనా స్పైసీగా తినాలనుకున్న స్నాక్ ఐటెం మసాలా మిర్చి బజ్జీని ఎలా చేసుకోవాలో చూద్దాం. ముందుగా ఒక గిన్నెలోకి 1 కప్పు శనగపిండి అలాగే అరకప్పు బియ్యం పిండిని ఎటువంటి ఉండలు లేకుండా జల్లించి వేసుకోవాలి. ఇక్కడ మనము బియ్యం పిండిని వేసుకోవడం వల్ల బజ్జీలు చాలా క్రిస్పీగా సాఫ్ట్గా వస్తాయి, అలాగే చాలా టేస్టీగా కూడా ఉంటాయి. మీకు ఇష్టం లేనట్లయితే ఈ బియ్యం పిండిని స్కిప్ చేసేయచ్చు. ఇప్పుడు ఇందులోకి రుచికి సరిపడా ఉప్పు అలాగే చిటికెడు వంట సోడా వేసుకోవాలి. ఇప్పుడు ఇందులో కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ పిండినంతటిని ఎటువంటి ఉండలు లేకుండా మెత్తగా కలుపుకోవాలి. ఇప్పుడు ఇందులో కొద్దిగా ఓమాని యాడ్ చేసుకోవాలి. దీనివల్ల బజ్జీలు చాలా టేస్టీగా ఉంటాయి, అలాగే హెల్దీ కూడా. ఇప్పుడు అన్నింటిని వేసిన తర్వాత పిండినంతటిని కూడా మనం బజ్జీలు వేసుకోనికి ఇలా నేను వీడియోలో చూపిస్తున్నట్లుగా పల్చగా ఈ కన్సిస్టెన్సీలో కలుపుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు నేను మిర్చి బజ్జీలను వేసుకోవటానికి ఇలా పొడవాటి మిర్చిలని నేను ముందుగానే వాష్ చేసి రెడీగా పెట్టుకున్నాను. ఇవి మా లోకల్లో దొరికే మిర్చి అండి. ఇవి కాస్త సన్నగా పొడవుగా ఉంటాయి, కారంగా ఏమీ ఉండవండి. మిర్చి బజ్జీకి ఇలాంటి పొడవైన మిర్చిని కానీ ఇలా మీకు అవైలబుల్గా ఉండే పొడవాటి కారం లేని మిర్చీలని కానీ లేదా బయట మార్కెట్లో దొరికే బజ్జీలు వేసుకునే మిర్చీలతో కానీ చేసుకుంటే సరిపోతుంది. ఇలా నేను వీడియోలో చూపిస్తున్నట్లుగా మిర్చిని ఒక్కొక్కటిగా తీసుకొని పిన్తో కానీ స్పూన్తో కానీ ఇలా మధ్యలోకి సమానంగా చీరుకొని గింజలన్నింటిని తీసేసుకోవాలి. ఇక్కడ మనం మిర్చి బజ్జీలు తొడమలను తీసివేయకూడదండి, లేదంటే బజ్జీలు వేసుకోనికి రాదు. ఇలానే మిర్చిలన్నింటికి మధ్య భాగంలో సమానంగా చీరుకొని గింజలన్నింటిని తీసివేసి ఇలా రెడీగా పెట్టుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక బాండి పెట్టుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ని వేసుకోవాలి. ఇప్పుడు ఆయిల్ వేడైందో లేదో చూసుకొని ఆయిల్ వేడైన తర్వాత బజ్జీలు వేసుకోవాలి. ఇక్కడ మనం మిర్చిని ఒక్కొక్కటిగా తీసుకొని పిండిని మధ్య భాగంలోకి పట్టించకుండా మిర్చికి అటు ఇటు 2 వైపులకు మాత్రమే పిండిని పట్టించుకొని బజ్జీలు వేసుకోవాలి. ఇలా చేసినట్లయితే పిండి లోపలి భాగం అలాగే మిర్చీలు బాగా వేగి తినడానికి చాలా టేస్టీగా ఉంటాయి. ఇలానే మిర్చీలన్నింటినీ మధ్యగా కాకుండా 2 వైపులా అటు ఇటుగా మాత్రమే పిండిని పట్టించి బజ్జీలు వేసుకోవాలి. ఇలానే బజ్జీలన్నింటినీ అటు ఇటుగా తిప్పుకుంటూ మంచి రంగు వచ్చే వరకు వేగించుకొని పక్కన తీసి పెట్టుకోవాలి. ఇలా వేయించుకున్న బజ్జీని తీసుకొని మధ్యలోకి కట్ చేసుకోవాలి. ఇలా మధ్యలోకి కట్ చేసుకున్న మిర్చిలోకి కొన్ని ఉల్లిపాయ ముక్కలు అలాగే సన్నగా తరిగిన కొత్తిమీరాకు అలాగే పైనుండి కొద్దిగా కారం వేసుకోవాలి. ఇలా మనకి ఎన్ని కావాలంటే అన్ని మిర్చి బజ్జీలోకి ఉల్లిపాయ ముక్కలు కొత్తిమీరాకు కారంతో స్టఫ్ చేసుకొని ఇలా పైనుండి చాట్ మసాలా లేదా ఆమ్చూర్ మసాలాని వేసుకొని కాస్త నిమ్మరసాన్ని పిండుకున్నట్లయితే టేస్టీ మసాలా మిర్చి బజ్జీ రెడీ. మీరు కూడా ఎప్పుడు రెగ్యులర్గా చేసుకునే నార్మల్ మిర్చి బజ్జీలా కాకుండా ఈసారి ఇలా స్టఫ్డ్ మసాలా మిర్చి బజ్జీని తప్పకుండా ట్రై చేసి తినేసేయండి. చాలా బాగుంటుంది, మీకు కూడా నచ్చుతుంది. ఐ హోప్ యూ లైక్ దిస్ వీడియో. ఇలానే మంచి కొత్త రెసిపీని మీకు పరిచయం చేస్తాను. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.